గుంటూరు జిల్లా పెదకాకాని శివాలయంలో అమ్మవారి ఆభరణాలు మాయంపై విచారణ జరపాలని వైఎస్ఆర్సీపీ నేతలు హిందూ సంఘాలు డిమాండ్ చేస్తున్నాయి. పొన్నూరు వైఎస్ఆర్సీపీ సమన్వయకర్త అంబటి మురళీకృష్ణ ఆధ్వర్యంలో పెదకాకాని పోలీస్ స్టేషన్ నుంచి శివాలయం వరకు పాదయాత్ర నిర్వహిస్తున్నారు. శివాలయంలో దొంగతనం జరిగి 4 రోజులైనా ప్రభుత్వం పట్టించుకోకపోవడంపై నిరసన తెలుపుతున్నారు. పోయిన శుక్రవారం నాడు పోయింది. ఇవాళ శుక్రవారం. ఈ రోజు వరకు చర్యలు ఏంటో తెలియదు. కంప్లైంట్ రిజిస్టర్ చేశారు. వాళ్ళు ఇచ్చింది వాళ్ళు ఇవ్వలేదు, కంప్లైంట్ ఇవ్వలేదు. మరి దూళ్ళపాల నరేంద్ర గారు అమ్మ బంగారం పోతే 24 గంటలు దెందులూరు దొంగలను పట్టుకొచ్చి వాళ్ళమ్మ బంగారం ఇప్పించారు కదా. మీరు నాకు సంతకం పెట్టేవండి, ఒక కాపీ కదండి.